నీ ఉపదేశము వలన నీవు నన్ను బ్రతికించితివి, నేనెన్నడూనూ వాటిని మరువను. ఆమేన్. ప్రభువునందు ప్రియ సహోదరి సహోదరులారా, యేసుక్రీస్తు నామంలో మీ అందరికీ శుభాలు తెలియజేస్తున్నాను. దేవుని ఉన్నత ఉపదేశమును మనము మరువక వాటిని జ్ఞాపకమందుంచుకున్న ఎడల మనము కుడికైనను ఎడమకైనను తప్పిపోకుండా జీవించటానికి, దేవుని వైపు నడవడానికి అవకాశం కలుగుతుంది. అందుకే భక్తుడు అంటున్నాడు, నీ ఉపదేశము నన్ను బ్రతికించింది, నాకు బ్రతుకునిచ్చింది, బ్రతకడం ఎలాగో నేర్పించింది, బ్రతుకులో ఉన్న సత్యాన్ని తెలుసుకోవడానికి నేర్చుకోగలిగాను కనుక నేను వాటిని ఎన్నటికీ మరువను. అవును, బ్రతికించిన దేవుని మరిచిపోయినవాడు మరలా బ్రతికి బట్ట కట్టలేరు. బ్రతుకునిచ్చిన దేవునికి నమ్మకంగా బ్రతికిన వారు నిత్యము జీవించే శాశ్వతమైన ఆ జీవితంలో ప్రవేశించటానికి గొప్ప అవకాశం కలుగుతుంది. ప్రియ సహోదరి సహోదరుడా, దేవుని యొక్క ఉన్నత ఉపదేశమును, మనకు బ్రతుకునిచ్చిన ఆ మహోన్నతుడైన దేవుని మనం ఎన్నడూ మరిచిపోకూడదు. ఎందుకంటే మనకు ఆయన బ్రతుకునివ్వకపోతే మనం బ్రతకలేము. ఆయన మనలను బ్రతికించాడు కనుక బ్రతుకుతున్నాము. మరి బ్రతుకునిచ్చిన దేవునికి ఎంత కృతజ్ఞతలు చెల్లించాలో కదా. అట్టి కృప కలిగి ఉండుముగాక. ఆమేన్. పరిశుద్ధుడు అయిన దేవా, ప్రేమ కలిగిన తండ్రి, మీకు స్తోత్రాలయ్యా. నీ ఉపదేశము, నీ బోధలు మమ్ములను బ్రతికింపచేసినవి అయ్యా. చచ్చిన బ్రతుకులను అయ్యా, చచ్చియున్న మా జీవితాలను నూతనపరిచి నూతన జీవములో ప్రవేశింపచేసి బ్రతికింపచేసావయ్యా. మీ స్తోత్రాలు చెల్లిస్తున్నాం. మమ్మలను ఎంతగా ప్రేమించినందుకై మీకేమివ్వగలము నాన్న. మా బ్రతుకు కాలం అంతయు మీ ఉపదేశమును మరువని వారిగా నిత్యము వాటిని మేము జ్ఞాపకమందుంచుకొని ఆ మాట ప్రకారము బ్రతకటానికి మీ సహాయము చేయమని వేడుకుంటున్నామయ్యా. ఎందరైతే ప్రార్థనలు ఏకీభవిస్తున్నారో ప్రతి ఒక్కరిని అట్టి కృపలతో నింపమని వేడుకుంటున్నాం. బ్రతుకునిచ్చిన మీకు ఎన్నటెన్నటికీ కృతజ్ఞులుగా బ్రతుకుదురుగాక కృప చూపమని వేడుకుంటున్నాం. ప్రార్థనలు ఏకీభవిస్తున్న ప్రతి ఒక్కరిని మీరు ముట్టి బాగు చేసి స్వస్థపరిచి మంచి జీవితాన్ని చేయడానికి మీ కృప సమృద్ధిగా అనుగ్రహించి నడిపించుమని యేసయ్య నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్. దేవుని కృప మీకు తోడయుండునుగాక. ప్రార్థనలు ఏకీభవించి ఈ మాటలను రిసీవ్ చేసుకొని తప్పకుండా ఇతరులకు షేర్ చేయండి. ఈ పరిచర్యలో పాలిభాగస్తులుగా మార్చబడండి. దేవుడు అట్టి కృపమని అందరికీ దయచేసి నడిపించునుగాక. ఆమేన్.